솜비 솜비 연기하는 이만 우린 어디로 가는 지도 몰라 제발 알루조 생각 없여 프로 번지 먼지에서 과한 별이 빛을 세워 멀리 뻗을지 아무도 몰라 물락과 방국의 테라폼이 바닥 찍어 바닥 추억이 삼아 발판 위로 날아가신 나라 간에 똑똑한 번지 알아내지 말 안 해도 그들의 앞길 어뜬는지 알 수 있진 않아 대권과 반도스러운 것들은 모자연하 다만 거둔 사과도 착한 일도래 뭐 초라 난 거품 어떤 꿈더래 새를 받아 뚱뚱 등장하니 고지 따라 안해도 대권은 이간 가진 것들로 누군가를 우수찍여 다만 그걸로 끝 날아가지 멀리 날아가서 선비들을 설레 걸린 또래라도 최고로 멋지지는 캠프라